안녕하십니까, 이정입니다. 우리 식물들을 위해서 오늘은 불을 지피러 왔습니다. 아유, 겨울을 또 식물들하고 같이 나려면 여러 가지 이 온도 때문에 아직까지는 얼지 않았습니다. 그래서 오늘 오랜만에 청소도 하지도 못하고 벽화를 와서 켰습니다. 으쌰. 진짜 따뜻합니다. 와, 보일러 아저씨를 지금 AS 오시라 그랬는데 6시나 돼야지 도착을 하신다나요? 어떡하죠? 그동안에 저는 벽난로에다 불을 지피고 기다리고 있겠습니다. 보일러가 물이 계속 어디론가 흡수가 돼버리고. 여러분, 제가 아까 말씀드리다가 말았는데 진짜 이렇게 저런 주택에 사시면 꼭 이렇게 난로가 하나 정도는 있어야 돼요. 주변에 나무도 많고 부지런하면 산에 진짜 얼마든지 이렇게 공짜로 갖다 이렇게 단열에 어떤 비용도 절감할 수 있고. 근데 저희는 자연인 오빠가 이걸 이렇게 통나무를 참나무 썰어가지고 이렇게 큰 것도 여기에 이 크기가 커가지고 들어가고, 이렇게 말리지 않고 쪼개서 한 거는 금방 화력이 불이 붙어버리면 금방 타버립니다. 그러면 나무 손실도 많고. 그러니까 그냥 저는 항상 이렇게 도끼질하지 않는 상태에서 전기톱으로 썰어가지고 그냥 이렇게 통째로 넣어놓으면 이 숨구멍만 조절을 잘하면 굉장히 한 2개 넣어놓고 아침까지도 갑니다. 그래서 여러분들이 혹시라도 이거를 설치하게 되면 처음부터 너무 조그마한 걸 하지 마시고요. 조금 비용이 들더라도, 저희도 이거 한 500 정도 된 것 같아요. 이 연통도 굉장히 고급스럽고, 저희는 또 여기가 천장이 5m가 돼가지고 엄청 높습니다. 다음에 또 3층을 올리더라도 그걸 연결해서 같이 이 열을 같이 저기 할 수 있도록. 와, 하늘이 이렇게 다 보입니다. 온통 자연이 다 눈에 들어오죠. 저희 거실에 항상 이렇게 하늘이 들어와서 다 하늘이 들어와 있습니다. 지금 이렇게 넓은 공간도 금방 따뜻해집니다. 그리고 위에 또 여기 고구마 통도 있어가지고 구우면 금세 고구마도 구워지고요. 이 산발로 해서 제가 아예 밑으로 떨어져서 양쪽으로 다 일어나면 엄청난 화력을 뿜습니다. 그래서 너무 적은 거를 이렇게 하지 마시고 좀 비용을 다른 데 아끼시고 이건 좀 넉넉하게 좀 큰 거를 권유하고 싶습니다. 보통 1톤 트럭 정도 이렇게 하나 정도 실어다 놓으면 겨울은 충분히 뗀다고 합니다. 제가 양수리에서 내내 있느라 여기에 진짜 와본 지도 정말 오래됐습니다. 호박도 따서 막 팽 갖춰 놓고, 모든 것들이 엉망입니다. 이 시원한 이 불가사리도 좀 춥게 느껴지네요. 그죠? 이렇게 넓은 공간도 따뜻하게 데워진답니다. 진짜 가을 느낌의 그림들. 그림이 부서져 보이네요. 그죠?
지난 가을에 담가놨던 술들도 엄청 많습니다. 창피해가지고 보여줄 수가 없네. 엉망이죠, 엉망입니다. 여기만 보여드려야 되겠습니다. 사람이 늘 집은 살아야 집 같은데 너무 엉망입니다. 여러분, 따뜻한 겨울 이거를 닫아 놓으면 공기가 압축이 되면서 확 불이 살아납니다. 이렇게 열어놓으면 더 따뜻할 것 같죠. 나무가 불을 지필 때는 이렇게 다 재료를 집어넣어 놓고 문을 닫아야 됩니다. 그러면 저쪽 위에서 빨아들이는 그런 게 있어서 그런지 엄청 불이 화력이 세집니다. 불이 붙을 때는 꼭 문을 닫으십시오. 이렇게 넉넉한 걸 꼭 구입하셔야 됩니다. 정말 선택을 너무 잘했다고 봅니다. 감사합니다.